สวัสดีจ้าพี่น้อง มื้อนี้ต้มปลาค่อใหญ่เด้อจ้า ฝนตกแฮงหลายปลาบืนเด้อจ้า จับเอาอยู่กลางเดิ่นค่ะ มื้อนี้มานาเด้อจ้า ต้มปลาค่อใหญ่ค่ะ จับมีดอิโต้หัวโปขึ้นมาคือเก่าค่ะ พี่น้อง เซาะเกล็ดปลาเด้อค่ะ หลังจากนั้นหั่นเป็นตอนน้อยๆ ตอนน้อย ตอนใหญ่ ตอนหนา ตอนบางเด้อค่ะ แล้วก็ไปแช่น้ำเกลือไว้จัก 10 นาทีค่ะ หลังจากนั้นแล้ว เฮาก็นำไปล้างน้ำให้สะอาดแล้วเอามาต้มเด้อค่ะ เพราะว่าหม้อเฮาฟดบกๆ แล้วค่ะ ส่วนผสมอยู่ในหม้อก็สิมี ข่า ตะไคร้ ใบมะกรูดเด้อค่ะ บักเขือฮอลแลนด์ค่ะ ต้มส้มปลาค่อเด้อค่ะ อันนี้ก็สิเป็นปลาที่เฮาทำความสะอาดแล้วเรียบร้อยเด้อค่ะ โดดลงไปในหม้อฮ้อนๆ เลยเด้อจ้า ปิดฝาไว้จักพักหนึ่งเด้อค่ะ แล้วเฮาสิมาปรุงรสเด้อค่ะ รสดีค่ะ ใส่เกลือ ใส่ผงนัวค่ะ ใส่น้ำมะขามเปียกจักหน่อยเด้อจ้า มักจั่งใดก็ใส่ลงไปเลยเด้อค่ะ นี่ก็สิเป็นผักอิหยัง ผักชีใบเลื่อยกับใบกะเพราเด้อค่ะ ต้นหอมผักชีค่ะ มักจั่งใดใส่ลงไปเลยค่ะ คิดว่ามันแซ่บมันนัวก็ใส่ลงไปเลย พอผ่านไปสักพักเนาะ เฮาก็ช้อนน้ำอันนี้ถิ่มเด้อค่ะ แล้วเฮาก็ซิมเบิ่งค่ะ สุกเรียบร้อยแล้วเด้อค่ะ ต้มส้มปลาค่อใหญ่ มาเด้อจ้า แซ่บๆ นำกันจ้า